ও একটা কথা অইলে, হ্যাঁ? ও কথাটা তোর মুখে কাটে নি বে, হ্যাঁ? তুই আমার কত ঘনিষ্ঠ বন্ধু। মাতস না নে। অখন উত্তর দে। মাতলে তো বেটা ফাটি যিবা, মাতলে তো ফাটি যিবা মিয়া। মাতলে তো বেটা ফাটি যিবা। ডেইলি আমার তোমার মাতা লাগে। আমি যে সময় ঘরো থাকি না, ওই সময় তুমি বুঝি বুঝি যাও। কারণটা কিতা? বকর ভাই, আমি বুঝি না। তুই ওগুলো বন্ধুত্বর কাম। ইনো তুই মাইন্ড করছ না, আমি বুঝলাম না। তুই ঘরো আছত কি না, না, আমি তোর বাড়িত না গেলে আমি বুঝতাম কিলা কছাইন? আমি বাড়িত না গেলে বুঝতে পারবো? কুনু সময় মাত না মাই, মাত ইয়া পাকিস্তান। জানে, ওবা, তুমি এটা, আমি ঘরো আছি কি না আছি, তুমি আগে এটা ক্লু বার করতায় না, যে তেরা মিয়া আছে কি আছে না? আমি আশেপাশের মানষরে জিগাইয়া যাইতাম বুলে তেরা মিয়া আছে নি না নাই, তার বউ একলা নি। তো যতবারও যাও, আমি থাকি না ঘরো, যতবারও গিয়া হামাও কি যাও, আমি থাকি না ঘরো, বা, তো এটা ইনসাফর বিচার নি বা। কোনটা তোমার বা? বিবেক বলতে লাগে, কোনটা দিছে না? তোমার টাটা বলতে নি বা, বিবেক ও? আমি তো বিবেক খাটাই রে বাবা। আমি চিন্তা করি, আমি তোরে বাড়িত গিয়া তুকাইয়া বার করিলাই, বার করিয়া তোর লগে আমি মাতি, দেখা করি, তোর লগে আমার আলাদা একটা টান, তুই আমার জানর দুস্ত। জানর দুস্তর বাড়িত তো মানুষ যাইতেও পারে। তো জানর দুস্ত বাসা রাখতে, জানর দুস্তর বাড়িত গিয়া। তুই যে বাটে মাতরে, আমি গেলে তো ভাবিয়ে দিবা বালা। তুমি মিছা মাতিও না, ইদুকে তুমি চা খাই আইছো না? ভাবিয়ে দিরা। চা খাওয়াইরা। তো মাই, ভাবিয়ে দিরা, ভাবিয়ে দিরা রে বা, বুঝছো নি? তুমি সম্পর্ক কিন্তু নষ্ট করি দিরা কিন্তু। সম্পর্ক কিন্তু নষ্ট অই যিবো, বন্ধুত্ব সম্পর্ক নষ্ট অই যিবো। তোরে কে চলাইয়া দিছে কছাইন? তুই আর আমি কত বুজন ফ্রেন্ড কয় মানছি তারে। বুজন। এ রে, এ রে, এ রে, বকর ভাই, বুজন আর টুজন আর ওজন, ইটা আমার গেছে চলতো না কিন্তু। বউ, বউ, বউ বিয়া। বউ লোক মাঝে ফিরিতি করে নি গিয়া। হ্যাঁ? তুমি বউ লাগে, বউ ফ্রেন্ড না আমার ফ্রেন্ড, আমার মুখে যাও মিয়া। তুমি বউ ফ্রেন্ড না আমার তোমার মুখে চাইতাম কিতা? তোমার তুমি রাগ দাও নি বা। রাগ দাও কিতা বুঝিয়া? তুই কিতা আমার লগে মাইর করবে নাকি? মাইর করলে তো বউত আগে করিলাম মনে। মাইর করলে বউত আগে করিলাম মনে। কাউন্টার দিলাম তোমারে। ও কাউন্টার যদি তুমি টিকো না, তে তো লইয়া পড়ি যাবো। এই, কিতা? শান্তি মাথায় একটা কথা হুন, আমি তোরে কই। কিতা কথা? বুঝিস? আমি তোর বাড়িত না যাই, বন্ধুর বাড়িত যাই, বন্ধুর বউয়ে আমারে যদি মায়া করি চা ফুটা দে, গুয়া এক জরা দে, এক জরা বইয়া গফ করে, ইনো তোর সমস্যা। তোমার বাপর গেছে চা খাইছো না, গুয়া খাইছো না, পান খাইছো না, ওটা খাইছো না, ওটা খাইছো না। আমি ঘরো থাকি না, ওই সময় গিয়া খাইতা আমার ঘরো। ও কিন্তু আমার বিচার নি তোমার। থু। আমি তো কই আমার মুখও ছাড়িচ্ছত বে, এই ব্যাপার। এই, তুই যে অনকু থু দিলে, তোর ওটা খানি লাগি কিতা আমি যাইনি? আমি যাই বে বন্ধুর মায়ায়। আর বন্ধুর বউয়ে আমারে খাওয়ায়, ফিন্দায়, যেছা তা করুক। মাইনষর কিতা আর তোর, না, তোর তো বউ, তুই তো কইতে পারস, ঠিক আছে? কইতে তো আমারে বুঝাইয়া কইতে না নি। বুঝাইয়া কইলে সমস্যা কিতা? আচ্ছা যা, তোর বউরে না করিলাইস, তোর বউয়ে আমারে কুন্তা দিতো না, খাওয়াইতো না, মাতাইতো না কুন্তা। আর মাতাইতো কিতা আর যাইতো, আমি গেলে না, গেলে না মাতাইতো বে, আমি তো যাইতামও না আর তোর ইনো। কেনে? কেনে যাইতা না বা? আর কেনে যাইতা না? অখন ই কথা কও কেনে? হি? গাঁওর মানষে তো নানানটা মাত মাতের। আমি কিতা সবর মুখো ধরতাম পারমু নি? আর ওই যে কইলা, তো আমার বউ তোমার লগে মাততো না, ইখান কিলা কইমু? ইখান কইলে তো আমারে কুটিলিবো। ইখান তো বুঝতায়। বউরে দেখি তুই ইবার ঠিক ডরাছ। ডরাছ যদি বে, তে অত পাওয়ারর গফ করস কেনে? হুন, হুন, ও যে তুই আমারে একটা কথা কইলে, তুই বন্ধুর গেছে কিতা আটকা নাই নি, বিপদো পড়ছত না নি জীবনে? তোর বন্ধু গেছে না তোর বিপদো? তে আইজকে তুই অত বড় একটা কথা কইলে কিলা, অঙ্কা হারামি? এরে, এরে, হারামি ডাকিও না বকর ভাই, হারামি ডাকিও না কিন্তু। আমি কিতা তোমার কুনু উপকার করছি না? তোমার কুনু উপকার আমি করছি না? কেনে, উষাবাড়ি যখন প্রেম করাত গিয়া ধরা খাইলে, আমি তোমারে বাঁচাইছি না? আমি মিছা সাক্ষী দিছি না? মোর টাটা পড়ি গেছে, ইতা মনো করো না কেনে? ইতা মনো আছে, ইতা মনো আছে করিউ বে, আমি এখনো তোর লগে বন্ধুত্ব ঠিক রাখছি, কিন্তু আমি তো তোর লগে কুনু সময় খালপিটি কররাম না। আমি তো ঠিকউ তোর বাড়িত যাই, তোর বউর খবর লই। কিতা? বন্ধু, তুই আবার বউর কথা কইলে? আবার বন্ধু আমি কই কিতা বে? তুই আমার বন্ধু রইলে কুনানো? ওই, ওই, রইলে কুনানো? তুই আমার বন্ধু রইলে কুনানো? কুনানো বন্ধু রইলে? কুনানো বন্ধু রইলে তুই? ওই জিতা মারি তোরে হারাইতাম। মরছত মরলে কইস। ও বন্ধু। বন্ধু মারাইস না। বন্ধু। আমার বাইরে দিয়া বন্ধুর লগে প্রেম করতে। এই, এই, ড্রাইভার। ড্রাইভার, মরতো না, মরতো না। এই, এই, মরি যিত, মরি যিত। উঠ বে। উঠ। ও ভাই। ও ভাই। ও মাই গো। ও বন্ধু রে। বন্ধু। এই, এই, তুই কিওর দলর বন্ধু বে? ও মাই গো মাই। পানি দে। এ বুড়া বেটা, ও বুড়া বেটা, বুড়া বেটা, তুমি অনো থাকিয়া আমারে মুড়া খাওয়াইলায় নি বা? তুমি পারলায় না, সাড়ে জোয়ান বেটা, এ আমার বুলে বন্ধু, এ উঠি যায় আমার উপরে বা। তুমরা আমার কথা হুনরায় নি বেটাইন, তুমরা তো জান্ডু মান্ডু লাগাইল আছে। আমি কইরাম ছাড়ো, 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 তুমরা তো ছাড়তে রাজি না। ছাড়তাম কি লাল করলে না? এই, আমারে মারিও না, এমনেউ আমি কোমর ভাঙ্গা বেটা, চকি থাকি পড়িয়া কোমর ভাঙ্গি গেছে। কিতা ঘটনা আগে বুঝো। ইতা তোর চাচিয়ে, ইতা বাদ দে বেটা, হিবা যাইস না, তুই কিলা ভাঙলো না ভাঙলো। চাচা, কিতা কইতাম চাচা? হে আমার বন্ধু ঠিক আছে, আমি যদি বাড়িত থাকি না, দেখি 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 যায় আমার বাড়িত। গিয়া আমার বউর লগে, ও মাইলনুরির লগে মাতে। চা খাইবো, পান খাইবো, গফ খাইবো। অখন আপনে চিন্তা করউক্কা, জামাই অইয়া আমি কিলা বরদাস্ত করতাম? মাইলে নরা। ও তো, ও তো চাচা, পাগল অই গেছে, সুজা পাগল অই গেছে চাচা, সাবুত পাগল অই গেছে। ও তো কয় গফ খাইমু বুলে। এই ব্যাপার, তোর বউয়ে যদি আমারে মায়া করে, আমি গেলে যদি গুয়া দে, চা দে, পান দে, কউক্কা চাচা, চাচা কউক্কা চাইন আপনে, ইখান কিতা আমার অপরাধ নি? আমি কিতা অইন্য কুনু চিন্তায় যাই নি? আমি তারে তুকাইয়া যাই। ও আচ্ছা, আচ্ছা, তুই তারে তুকাইয়া যাস, ইতা তো বালা, বালা। আচ্ছা, তুই একটু হরিয়া খাড়া চাই, তেরা মিয়ার লগে আমি প্রাইভেটে একটু মাতিলাই। বালা বালা কিতা কইলা? বুঝাইতে পারতা না। আরে বালা বালা কিতা কইলা? হুন, আমি তোরে কই। হেই বেটা বেবাট, হেই, তুই কিলা বরদাস্ত কররে হে, তোর বউর লগে একলা গিয়া ফিস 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 করে, আর তুই ওতা দেখরে হে, ও দেখ আমার ভাঙ্গা কোমরো ছেত আইছে, ইতা দেখি আমি অইলে তো গুল্লি করি মারিলিলাম অনে এয়ার গান দিয়া, হে, ইগুরে জানে মারস না কেনে? ও চাচা, তুমি আমার মনর কথা কইছো। আমার মনর কথা কইছো। আমার তো গুল্লি নাই তো, বন্দুকও তো নাই, গুল্লি কই থাকি থাকবো? আমি তারে কিন্তু অখনো যদি তুমি আমার একটু ভরসা দেও, বুঝছো না নি চাচা? অখনো কিন্তু এক চিপা মারিয়া রস বার করে, লেম্বুর রস যেলা বার করলে খালি টনা থাকে, আমি তার জান বার করি মাল ধরতাম। রাখ, রাখ, আমি ব্যবস্থা কররাম, তুই তোর কাম চালাইয়া যাইবে। ওই বা বক্কর, তেরা মিয়ারে তো আমি বুঝাইলাম, অখন তুমি আমার বুঝখান মানবায় নি? মানতাম না কেনে চাচা, আপনে মুরব্বি মানুষ, আপনার কথা ফালাইমু কিলা, কিতা কইতা কউক্কা। আচ্ছা তে হুনো। হেই বেটা, ডং, তুই এগুরে কেমনে সহ্য করস? হে সিধা আমরা এগু, হে, তুই যাস তোর একটা আন্তরিকতা বন্ধুরে তুকাইয়া। বউয়ে কিমান মায়া করি চা পান একটু দিল খাইলে, ইনো তো দুষর কুন্তা আমি দেখরাম না। কিন্তু অউ ঘটনা লইয়া তোর লগে যে ব্যবহার করের হে, ইয়াল্লা, ছি, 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 আমি অইলে তো জানে মারি দিলাম। চাচা, বিষয় অইছে গিয়া, আমি তো তারে হাছাউ বন্ধু লাখান দেখি, আর অউ মায়ায় তার লগে তো আমি খারাপ ব্যবহার করতাম পারি না। হে একটু বুঝে কম না নি, অউ বুঝের না, ইনো বাদ কুন্তা নাই চাচা, খালি তা আস্তে মাত। তুমরার বেটাউ এখানো সমস্যা, বন্ধু যখন শত্রু অইযায় তখন আর কুন্তা থাকে নি? অউ দে তুই তারে মানবতা দেখাইরে, হি? কিন্তু হে দেখার নি, দেখার না। আমি আইয়া কিতা দেখলাম, চিত্রটা মোটামুটি উল্টাটা দেখলাম। অখন রে বাবা, গাঁও দেশর যদি দুই চাইর জনে জানে, ইজ্জত কার যাইবো? তুমি বক্করর যাইবো। যেমন আমি আইয়া যে দৃশ্য দেখলাম, আমারে যদি কেউ জিকায়, "কিতা বা মদরিছ আলী, কিতা হুনলাম?" বুলে, "ওই আমি দেখছি আর কি, অউ বক্কররে তলে ফালাইয়া, তলে ফালাইলা কি।" চাচা, ইতা মানষর টান কইও না বা। আমারে তলে ফালাইল দেখছো, ইতা কইলে তো আমার মান সম্মান আর থাকবো নি। আচ্ছা, তে আর এক কাম করো, তুমি তুমার ব্যবস্থাত যাওগি, চাচায় বাকি ব্যবস্থা করিয়া দিমু নে, বুঝছো নি? আচ্ছা, কেউরে কইও না। আরে, অগুতারে বুঝাও রে বা চাচা। না, না, বুঝাই অইতো না, ইতা কাম বুঝাই অয় না, ইতা কাম, বুঝছো নি? কিতা বা চাচা, অত সময় কানাকানি শেষ নায় নি? কিতা কইতাম রে বাবা, আমি তো তার বেটারে বুঝাইরাম, অখন তুমরা কুনুগুইও বুঝ মানো না। হে উঠিয়া কর, হে তো রে বো একটা উফতা, কত যুক্তি দেখার। হে উঠে কয় 100 বার যাইবো, 1000 বার যাইবো, এর লাগি কিতা অইছে? হে যদি কিতা কইছে? 1000 বার যাইবো, 100 বার যাইবো, এর লাগি তার বাপর ক্ষমতা, তার মার ক্ষমতা, তার দাদার ক্ষমতা, তার হাবি গুষ্টির ক্ষমতা। কও যাইতো। হে কর যখন রে বা, আমি কিতা করতাম? আমি বুঝাইতে কম বুঝাইছি না, আরে কততা কর, কর তুমার না কি চাচা, যাইরাম না রে বা, আমার শরম লাগে। তুমি হরি যাও। কিতা বা চাচা? ও চাচা, কান কথা শেষ অয় না নি? ও বা, কান কথা কিতা বেটা? আমি কিওর কান কথা? আমি রে বাবা তারে বুঝাইরাম। ও হে বুঝ মানতে রাজি না, হে কয়, হে মারবো, গাইলেইবো, এর লাগি আমার এ গালাগালি কিতা করতো বা? এই, তুই আমারে গালাগালি কিতা করতে? তুই কিলা কইলে? তুই কিলা কইলে আমার বউর কান্দা তুই 100 বার যাইবে? তোর ক্ষমতা? তুই বিয়া করছিস নি? আমি তুই বিয়া করছিস নি? আমি তোর বউরে বিয়া করতাম কেনে বে? তে তুই কিলা কস? তুই কিলা কইলে মুরব্বি রে? তুই ও বুড়া বেটারে কিতা কইছস আমারে গালি? তুই মারিয়া, এই, আগে ওলা তুই আগে লাগছস, আমি কিন্তু লাগি না, তুই বন্ধু মনে করিয়া। তুই কিন্তু আমার লগে ভালো মারলাম, তুই সাবুত দিল না। তুই আগে লাগিস না রে বাবা, আগুনে লাগিস না। ও, ওই, ওই, এই না করছি বে। ও ভাই, ও ভাই গো। ভাই সাহেব, ও ভাই সাহেব। এই, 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 ও, ও, ভাই সাহেব, ও ভাই সাহেব, কি সারো, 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 হর, হর, ইটা কইলাম। সারো কইছি। লাঠি আন, লাঠি আন, আমার বাড়ি থাকি লাঠি আন গিয়া। তোর বাড়ি কি বললা যা? এই। তোর বাড়ি কি বললা? এই। তোর, এই। লাঠি আন গিয়া। ভাই, ভাই, লাগি। এ, সাদিয়া, এ, এই, ভাই, ভাই। তুই লাঠি আনিস না। তুই গিয়া তার বউরে কই যাইতো। তার বউরে কই যাইতো। তোর বউরে পাঠা গেছে, যা, যা। বউরে পাঠাইতাম। আচ্ছা, ঠিক আছে। বউরে পাঠাইতো। এই, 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 বউরে। ওই, সে দেখো। ওই, ওই, ওই। সে দেখো। ও ভাই। এই, লাঠি আন, লাঠি! লাঠি আন! লাঠি! আমারে মারি দিছে! এই! ওই, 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 কি কবে? ছাড়ো বা। কি কবে আমার? ও ভাই, আমি রুবেল বা। পারতাম না। দেখি বা। না। ইয়া লাই, জুকলা চোট লাগি গেল বা। ও তেরে ভাই। পারতাম না। ছাড়ো ভাই, জুকলা আন ধরিয়া বই। ছাড়ো, ছাড়ো বা। ই কিতা আরম্ভ করছো তুমি তাই? ভাবি, ও ভাবি, ভাবি। ছোট বউ তুমি? হ্যাঁ, ও তো লইয়া কই দিকে আইলে? কিতা অইছে? মাতিও না। ভাই আর বক্কর ভাই যে মাইর লাগছইন। তাইন মাইর লাগছইন? ও। কার লগে? ও তো বক্কর ভাইর লগে। কিতা কইলা? কার মাইর লাগছইন? ও টিল্লার উপরে। তাইন কেনে মাইর লাগা দিতা? ওখান আমি কিতা কইতাম, কিতার লাগি মাইর লাগছইন? ও কিতা কও? ই তো আরো টেনশনো ফালাইলা। আমি হুনিয়া দৌড়ে গেছে মাইর ভাঙ্গাইবার লাগি। কুনুভাবে মাইর ভাঙ্গাইতে পারাম না। লাস্ট মুহূর্তে বক্কর ভাইয়ে কইরা, তুমারে লইয়া যাইতাম, তুমারে লইয়া গেলে ভাইয়ে বলে মাইর থামবা। দেখো সেন, আমার লাগি বিপদ, আও, আও, আমার লাগি বিপদ নাজিল করলা। এ বইন, আর কত দূর বে? ও তো টিল্লার উপরে, আও। ও আল্লাহ। খালি পারইন না আমার লগে লাগতা। আনাইলে আমার কোমর খানো ভাঙ্গিয়া তুললাম। ও কোমর ভাঙ্গা অবস্থায় গিয়া খালি দেখবা গাঁওর মাঝে একজনর লগে আরোজনে লাগাইয়া দেওয়া। আর মাইর ছাড়া কুনু উপায় নাই। ইস, নাউজুবিল্লাহ। তা মানুষ লইয়া চলা নি। খালি তো বুড়ো অই গেছি। জুয়ান থাকতাম তে কুন দিন ফালাইয়া গেলাম। আল্লাহ মাবুদ। হেই, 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 সাদিয়া, উবা চাইন। তেরার বউ দেখি। কিতা অইছে বেটি? আর কইও না গো মাই। জানোইন তো তাইন একটু সিধামি করইন। সবটা বুঝইন না। মাইর লাগাই দিছইন কার লগে? ও সাদিয়া আইয়া কইলো, ও যাইরাম মাইর ছুটানিত। কার লগে মাইর লাগাইছইন বেটি? আর কে? বক্কর ভাই। বক্কর ভাই? হয়। ই কিতা কস? তারা দুইওগি তো মাইর করার কথা নায়। তারা এগিয়ে আর এগুরে না দেখলে পেটর ভাতও জমে না। আমিও তো জানি গো মাই অখান। ওই কিতা লাগি মাইর লাগাইছইন তা তো জানি না। মনো হয় কেউ মাইর লাগাইয়া দিছে। দেখো মাই দৌড় মারি যাও। আমিও গেলাম না তুমরার লগে, আমার ঘর খালি। না গো মাই, আপনে ঘর সামলাইন, আমরা যাই। কে মাইর লাগাইয়া দিল? দুইওগি এগিয়ে আর এগুরে ছাড়া বুঝইন না। ইস, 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 ইস। ই ফেসকুটটা কে গো? ইবা কিতা দেখো? আর কিতা? কুন শয়তানে দুইওগুরে মাইর লাগাইছইন, বক্কর আর তেরা মিয়ারে? হ্যাঁ? আচ্ছা, তারার তারার মাইর করে। শয়তান যে লাগাইয়া দিছে, ইখান তুমি শিওর অইলায় কিলা, হ্যাঁ? শয়তান না তে বালা মানষে কিতার মাইর লাগায়নি, তুমি কিতা কম নি? খানোখা আমার বায়দি বন্দুকটা ফাতাই দিও না। কিতা বন্দুক ফাতাইতাম, হ্যাঁ? তুমার খাইছলত কিতা বদলাইছো নি? বুড়া অই গেছো, এখনো তুমার খাইছলত ঠিক করছো না। তুমি হিবায়দি গেলায় গি কেনে, হ্যাঁ? আস্তা দিনে আমি কত পরিশ্রম করি আইছি, কই সুন্দর মতো নিয়া চাইরটা ভাত দিবা, তুমি অনো লাগাইছো গেন্নার গেন্নার, আরক মাইর অখন নিজর ঘরো লাগাই দিরায়, নায় নি? যাও গিয়া ভাত লও। ওই, ওই, উচিত মাতিলাইছো নি, উচিত মাতলে গুছিত ধরিলায়, আও ভাত দিরাম। মানুষটারে বুঝাইতাম পারলাম না। আমি তো ইনো সামান্য লাগাই দিছি, অখন যদি তারা ঠাস করি ফাটি যায়, ইনো আমার কুনতা করার আছে নি? হ্যাঁ? গুলাম আমারে গাইল দিলে কিতা লাগি? দুইবার। গাইল দিলে কিতা লাগি? গাইল দিলে কিতা লাগি? দুইবার। গাইল দিলে কিতা লাগি? Oh my God! Oh my God! Oh my God! ও ভাবি! আমারে আগে বাঁচাও গো! আমি বাঙ্গারি দিয়া ফাঁসি গেছি গো, ভাবি! এই, বক্কর ভাই, বক্কর ভাই, ও বক্কর ভাই, ছাড়ো, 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 ছাড়ো না, বক্কর ভাই, ছাড়ো, আমার জামাই ছাড়ো। মাইরো লাগছো কিতা লাগি? হে? এই। কেনে মাইরো লাগছো? এই, অখন ক, ক তোর বউরে, কিতা লইয়া মাইর লাগছো তুমার লগে, ক। ক। কিতা লইয়া মাইর লাগছো, ক। ও তো হে আমার বন্ধু নায় নি? ও তো বন্ধু। বাড়িত যায়, আমি যখন থাকি না, এর লাগি। হুনছো? বাড়িত যায় দেখিয়া। সন্দেহ করে। তুমার মাথাত কিতা সমস্যা নি? হে? বাড়িত যায় মানে কিতা? ও ভাবি। বাড়িত যাইতে পারে না? ভাবি গো, তুমি যে আমারে মায়া করি চা খাওয়াও, গুয়া খাওয়াও, আমার বন্ধু আইয়া হে অন্যতা মনে করে গো বইন। এই! ওই দেখো, এই! ওই দেখো। তুমি পড়বায় নি তার লগে, হে? হুতি গেছলায় নু? এখন যদি তুমারে মারিয়া মাথা ফাটাইলিতো, কার ধরলো অনে? চুপ, চুপ থাকো, চুপ থাকো। ও ভাবি, আমি ভাঙ্গানিত আইছি, তারা তো আমারে তলে ফালাইয়া শাসি সন্দেহ করছে। তুই বেজার অইস না রে ভাই। তুমরা দুইজনর মাইরর মাঝে আরক বেটা আইয়া মরছে। হে? হে কেনে তুমরার লাগি মাইর করতো? কেনে মাইর করতো? তুমরার আক্কল জ্ঞান নাই? এই, তুমরার আক্কল জ্ঞান কুনদিন অইবো? আচ্ছা রে বাবা, আক্কল জ্ঞান নাই? ওই চুপ, চুপ। তারে কও। আচ্ছা রে বাবা, বক্কর ভাই, তুমি জানো তাইন একটু বুঝইন কম, একটু সিধামি করইন। তান লগে তুমার মাইর ধরার দরকার আছে? আমি ধরছি নি। বিশ্বাস করো, কারে সাক্ষী রাখতাম, কেউ জানে না। হিগু তো কইলিবো আরেক কথা। আমি কিন্তু তারে ধরছি না, হে আমারে ধরিও তো। আমি অবশ্য আমি মাইর করতাম না আছলাম। ও চাচারে কয় নানি, মদরি চাচারে কয়, তুমার কান্দাত 100 বার যাইবো, 100 বার ও লেং মারবো, তা মারবো। অখান থাকি কিলা কইলে? তুই, হেই, হেই, মিছা মাতিস না। তুই কিতা বেটারে কিতা কইছত? বেটারে কিতা কইছত? তুই আমার সম্পর্কে বউত গালাগালি করছত। কইতাম নি ভাবিটাই নকলতা। মিছা মাতের, ইতা মিছা মাতের, বুঝছো নি? ইতা মিছা মাতের। হে কয় আর উফতামি করিয়া কয়, আমার বাড়িত বুলে 100 বার যাইবো। কত বড় সাহস! অইছে, আর চুপ থাকো। আর তুমি আমারে বুঝানি লাগতো না। কেমনে কিতা অইছে, ইতা আমি বাড়িত গিয়া বুঝমু। তুমি আর আমারে ইনো বুঝানি লাগতো না। অটো, অটো বাড়িত। ভাবি গো, ভাবি ও তারে বুঝাই বাজাই লইয়া যাও কি রকম বইন। এমনেও দুই তিনবার তারে তলে ফালাইছি, কত কষ্ট অইছে। এ বেইমান, তলে ফালা, আমি ফালাইছি তলে। কইছি না মাততায় না। ও বক্কর ভাই, হ্যাঁ। আমি সবরে চাইরাম আমার বাড়িত অখন যাইতা। ইনো যা মাতার হনো গিয়া মাতবায়। ইনো গাঁওয়ালা মানুষ আমি আর আসাইতে চাইরাম না। এই চুপ থাকো। কইছি যাইতো, যাইতো না কেনে? আটো। আমারে এক ফুটা চা খাওয়াইও বইন। খাইবায় না, আটো আমার বাড়িত আটো। আমার চা নি আর মুত খা, মুত। ভাইয়া। কি বন্ধ করো? আটো। তোমার এই, আমার এই, কোনায়, কোনায় যাইস না, যাইস না। ইনো মাইর অইছে, হনো শেষ অইযিতো, তারে ইনো আনলায় কিতা লাগি? ভাবি, ভাবি, অউ দেখো, অউ দেখো, এখনো হে গুতগুতি করের। এই, তোর কথায় আমি অনো আইলাম নি, খালি ভাবিয়ে কইছইন করি, ভাবির কথায় আমি অনো আইছি। ওই, অখন তো আইবে, অখন তো ভাবিয়ে কইছইন, এর লাগি কুত্তা লাগান আইছো, তুই কোন লগে আইছো? এই, কোন ধরনের ব্যবহার? একজনে আমারে সম্মান দিয়া আমার ঘরো আইছে, তুমি ইটা কিতা ব্যবহার করো, হে? তোমার তো কম নাই, সম্মান কুনানো, সম্মান কুনানো? আমি যেটা কই খালি হুনবা, কুনু মাত নাই। জি অয়, জি অয় ভাবি, আমরা তো অইলাম গিয়া ভদ্র ফ্যামিলির মানুষ, মানষরে সম্মান দেওয়া জানি। বাদ দেউক্কা তার ইতা কথা। এ মাথা কাম করে না, তিনবার তো কুস্তিত ধরিয়া তলে পড়ছে, এর লাগি আচ্ছা গলা হুকাই গেছে আমারও। একটা চা খাওয়াউক্কা, বাদে মাতমুনে। মাত কথা শুরু করার আগে একটা চা দরকার। মাত কথা শুরু করতে রে বক্কর ভাই, গেলাম বালায় বালায় ভাঙ্গানি। হি মনে করে 150 কেজি, আর ই আরো 90 কেজি আমার উপরে। শ্বাস উষ্ণ আছিল আমার ভাবি নাইলে তুলা লাগি বন্ধ অইয়া। ও ব্যাপারটা, ও ব্যাপারটা তো এই, এই, মিছা। একবারটা মাততে দে, একবারটা মাততে দে, ফুসফুস তারার সামনে করিও না, তারা গেলে কি করো, ভিতরে দরজা লাগিয়া ফুসফুস করো, কেউ দেখতো নায়। মারিবা নাই। ইয়ে, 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 তাই লগে। বউ নাই, তুই মারিবা নাই তোরে। তাইরে কইছি। তুই কস আমারে, তলে ফালাই দিছস, মিছা মাতস কেনে রে বক্কর, হি? বন্ধু তো সারা জীবনর লাগি ছিন্ন করি ফালাই দিমু। এই, এই মদইর ফুয়া, মদইর ফুয়া রুবেল, তুই উঠিয়া কইলে, তোরে তলে ফালাই দিছি, হি? তুই আওয়ার আগে আমি তারে দুম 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 ডাকি ডাকি আমার তলে ফালাই দিছি। তুই আওয়ার লগে আমি কন্ট্রোল করতাম পারছি না। দেখছি 70 কেজির লগে আরো 70 কেজি প্লাস অইয়া 140 কেজি অই গেছে। তখন আর সেম দিতাম পারছি না। দুই গো আমার উপরে পড়ি গেছো। মিছা মাতলো কিতা লাগি? ও, ওই সে চুপ থাক। এ কিতা মিছা? চুপ থাকো। আমি নিজর চোখে দেখছি। তুমি মাইর খাইরায়, হি? আমার বাদ লাগছে না নি? আমি যেটা দেখছি ওটা লইয়া মাতরাম। তোমারে কইছি তুমি চুপ থাকতায়, চুপ থাকো। আর কুনু মাত মাতবায় না। ও হুনো বা, কিতা মাতেরা ভাই? ওই যে বালা করলে হালা ডাকে, তুমরা মাইর করলায়, আমি গিয়া মাইর ফিরাইয়া দিলাম, ছুটাইয়া ছুটাইয়া দিলাম। এখন আরো আমার বাপু তুলিয়া ওটা গালাগালি কররা। দূর। ওটা নিবা বিচার। ইগুর মাত মাতিস না বে। ইগু ব্যবহার চিনে না। ইগু আস্তা একটা উফতা মানুষ। ও উফতামি করিয়া, উফতামি করিয়া আমার লগে লাগছিল। দূর, দূর যা, দূর যা। ভুল করছি আমি। ও তলেও তাত্তা আছিলাম, সইতাম না আছলাম। অইছে রে ও, ইটা বাদ দে। ও ভাবি, কিতা মাততায় মাতিলাও গো বইন, আর চা দিলে দিলাও, ফুটা খাইয়া যাইগি, কষ্ট করি আইছি। চা দেও তারে, তার বাপর কাছে তো খাইছে না চা। অনো, অনো চা ফ্যাক্টরি যেমন, ইখান হোটেল নি? তোমার আল্লাহর দোহাই লাগে, মুখটা বন্ধ করো। আচ্ছা রে বাবু, বক্কর ভাই, কও চাইন, তোমার তানরে ঘরো আনছি আমি জানা লাগি। যে তুমি তাইন দুইজনে অত বালা বন্ধু, মাইর কেনে করলায়, কিতা লাগি করলায়? তারে জিগাও। কেনে? তুই কস না কেনে? তোর মুখে ঠাটা পড়ছে নি? আমি কইলে তো কইবে আমি মিছা মাতরাম। না বে, তুমি কও, তুমি কও। আমি কইতাম নি? অয় কও। কইতাম নি? অয় কও। দেখিস, কইস না মিছা মাতরাম। হুতে হুনো ভাবি, ঘটনা অইছে গিয়া, হিদিন যে আমি আইছলাম অনো, তারে তুকাইয়া আইলাম না নি? অয়, অয়। আইয়া জিগা করলাম হে কই? তুমি কইলায় হে বারইয়া গেছে। এর পরে আমি যাইতাম গি, তুমি আমারে কইলায়, বক্কর ভাই, আইছো তখন কষ্ট করি একটা চা খাইয়া যাও, পান খাইয়া যাও। তুমি আমারে চা খাওয়াইলা, পান খাওয়াইলা, মায়া করি। অখান তারে কে কিলা কইছে রঙ্গাইয়া, হে আমারে ধরছে। ধরিয়া আমারে কয়, "তুই ইলা একলা যাস কেনে? আমার বউ একলা ঘরো থাকলে তুই যাস কেনে?" ইতা ইতা লইয়া আমারে কথা বুঝাইবারও দের না কুনতা। হে আমারে কুস্তি ধরিয়া লইয়া আর এমন বাটে পড়ছে, লগালগ আমি তারে তলে ফালাইছি। আমিও তো গিয়া পাইলাম। জানে কর রে বক্কর, খালি আমার তুমি কান্দাতে লাগে। তোমার যদি কিছু কওয়ার থাকে, তুমি আমারে কও, আমি বক্কর ভাইর মাত হুনছি, এখন তোমার মাত হুনি। অউ যে তুই মাত মাতলে, আবার কস তলে ফালাই দিছো, দিকুত গেলাম না। কিন্তু তোরে আমি কেনে ধরছি, কেনে কাঞ্চি মারি লিয়া কেনে করছো অখান কও? কেনে? মদরিছ যে, মদরিছ, মুরব্বি মানুষ, তাইন তো বেইমান নায়, তাইন কিতা তার লাখান লাউটা নি, লাউটা নায়, তাইন ইগু তোমার কিতা গো? এই চুপ থাকো। তুই গাইল্লাইয়া মাতিস না খালি। আচ্ছা, বক্কর ভাই। বুঝছো নি? তান কথায়, তান কথায়, কি দুঃখ তান লগে লাগার, আমারে বুলে অখন বুলে দম্বা করি দিব। তে 100 বার যাইমু আমি কাজলি দিব, তেরার বউর গেছে। আমার বউ তুমি, আমি তো তোমার মাথাত হে তো লাগে। এই, এই, মিছা মাতিস না। মদরিছ চাচায় আমারে সবতা কইছইন, তুই তান গেছে কিতা কইছত, সবতা আমারে কইছইন। তুই তানরে কইছত, তোর বউরে দি আর আমারে দি তুই সন্দেহ করস। এর বাদে তুই কইছত, "চাচা, তুমি খালি হরি যাও রে বা, আমি অগুরে দেখবায় নে কুস্তি ধরিয়া লইয়া পড়ি যিমু, তুই আমারে ফিটিলিবে", অতা কইছত না নি? এ বক্কর, হুন, সারা জীবনর লাগি বন্ধুত্ব নষ্ট অই যিবো কিন্তু কইলাম, বারবার কইলাম কিন্তু, আর মিছা মাতিস না। মদরিছ চাচা কিতা মিছা মাতবা নি? তুই উঠে বারবার উঠে কস বুলে, "আমি যাইমু, যাইমু, তার বউর কান্দাত যাইমু, এই যখন বাড়িত থাকতো নায়।" তুই অখান কইছত? মিছা মাতে যাবা? ভাইসাব, মুখখানতা বন্ধ করো। আমি কিছু বুঝলাম না। তাইন কইন এক কথা, তুমি কও আরেক কথা। মদরিছ চাচা কিতা তুমরারে কিতা দুইজনরে সামনে কইছইন না কিতা কিচ্ছু? সামনে কইতা কেনে বে? আমারে তো আমারে আলাদা নিয়া কইছইন। আর তো শুরু এই, এই, আলাদা বলতে কিতা? অখান খুলিয়া কও আগে। ভাবি, আর খুলিয়া কওয়ার কিতা আছে? আমি যা বুঝরাম, ই ঘটনার মূলো মদরিছ চাচা আছইন। অয়, অয়, মদরিছ চাচার একটা অভ্যাস আছে, খুব খারাপ অভ্যাস। তাইন কান কথা কইয়া বেজাল লাগাইন। অয় গো বইন, তুমি ঠিক কথা কইছো। ইখান কিমান আমি বুঝরাম, কিন্তু তারা দুইজনে তো বুঝরা না। ও বক্কর ভাই, তাইন কিমান সিধা মানুষ, সব কথা বুঝতা পারইন না। কিন্তু আপনেও তো চালাক চতুর অইয়া কিলা বেজালটা লাগাই দিলা, কউক্কা চাইন। আমার জামাইরে ইলা মারাটা ঠিক অইছে নি, কউক্কা চাইন। একটা কথা বুঝি না, তুমি আমারে খালি কও আমি মাইর খাইছি, খালি কও আমি মাইর খাইছি। তো আমারে লাগে নি সিংলা লাখান? তুমি তো লাস্ট বাজু গিয়া দেখছো, আমি তলে পড়ি গেছি, মনে করছো মনে অয় জামাই মনে অয় মাইর খাইছে। জি না, ইলা নায়। খালি পয়লা ছোট কতবার তাতে তলে ফুটাইছি। চুপ থাকো। মিছা মাতে। চুপ থাকো। কে মিছা মাতে আর কে হাছা মাতে, ইটা অভিজ্ঞতা আমার আছে। আমার কওয়া লাগতো না। ও ভাবি, অউ দেখছো নি? তুমার মাতর ফেয়া মাতের না নি? হনো ঘটনা কিতা অইছে জানো নি? মদরিছ চাচা আমরা দুইওগুর মাঝখানো আইলা মাতো। আইয়াউ বেটায় আখতা তারে লইয়া গিয়া কতবিল কানাকানি করিয়া কিছু কান কথা কইলা। আমারে লইয়া গেলা এক জাগাত, গিয়া আমারে কিছু মাতামাতি করিয়া কান কথা কইলা। তারে কইন একটা, আমারে কইন একটা। অউ যে কান কথা কইলা, হে কিতা বুঝিয়া আখতা ধরিয়াউ আমারে গপ্পাতি লইয়া পড়ি যায়। ও কাজল, আমি তো মনে নি। মদরিছ চাচা আমারে আইয়াউ কইরা, হে কইছে না নি, তোর বউর বাড়িত আবার হে যাইবো, 100 বার যাইবো, পারলে কুন্তা করি দিতাম, অউ পারলে আমি কুন্তা করি দিতাম। এই, এই, তাইন নু আমারে কইলা, তুই কইছত আমারে ফিটতে। আমি কইছি না, আমি কইছি না। চুপ থাকো, চুপ থাকো। তুমি তো দুইজনে আসলে তুমার উদ্দেশ্য অই গেছে মাইর কথা। মদরিছ চাচা তুমরা দুইজনরে কান কথা কইয়া মাইর লাগাইছে, তুমরা ই বিষয়টা বুঝতে পারছো না। জি অয় ভাবি, আমি যেটা ধারণা করছি, ওটা আপনেও বুঝছইন। আর মদরিছ চাচা একটা গিরিঙ্গি মানুষ, তাইন যেনও যাইন না নি, কান কথা কইয়া একটা মাইর লাগাইয়া থুই আইন। অয়, অয়, অয়। ভাবি, আমি হি সময় তার লাগি কিন্তু আমি বিষয়টা পুরা বুঝতাম পারছি না, তার উড়াতাড়ার লাগি। এখন আমি বুঝতাম পারলাম, মদরিছ চাচায় আসলে আমরা দুইওগুরে কান কথা কইয়া এনে একটা ফেস লাগাইছিলা, যে আমার আর তার বন্ধুত্ব নষ্ট করার লাগি। এখন আমার কথা অইলো গিয়া, মদরিছ চাচায় যখন অত বড় একটা শয়তানি কাম আমরার লগে করলা, তানরে একটা কিলা উচিত শিক্ষা দেওয়া যায়। হুনো বক্কর ভাই, আমার গেছে একটা আইডিয়া আছে, বুঝছো নি? আইডিয়া? অয়। কিতা আইডিয়া? একটা আইডিয়া আছে। মদরিছ চাচারে একটা শিক্ষা দিতে অইবো। আর ই শিক্ষা দিতে অইলে দরকার সাদিয়ারে। সাদিয়া আর মদরিছ চাচারে দিয়া একটা গিরিঙ্গি লাগাইয়া, আর মদরিছ চাচার বউরে আনিয়া দেখাই একটা বাঁশ। তাইলে কিতা করা লাগে? ই জিনিসটা ফাইনাল একটা সিদ্ধান্ত যাই আমরা। ইটা বাদ না, নাকি আমি শুনতে দিই না। না, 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 না। এরে, ভাবি, হুনি যাও। অউ কাম অইছে। এর থাকি আর বালা বুদ্ধি অইতে পারে না। কারণ অইছে, মদরিছর বউ কিন্তু দারোগা। দারোগা। দিব তানরে লাগাইয়া বালা। ও বন্ধু, ইখান যদি আগে কইতাম আর যে তোরে আমি বারবার লইয়া তলে পড়ি না, ইখান তো অইছে, তুমিও সবসময় একটু বেশি করিলাও। তুমারে আমি না করি, না বুঝিয়া, না হুনিয়া কিছু করা যাইও না। খালি মানষর কথা হুনো। ভাবি। হুনো। একটা চা। অবশ্যই ভাই, এখানে খাইতায় না। সমস্যা? খরাজ। কোনো সমস্যা? খরাজ চা খাইতো। আচ্ছা, তুমি এই জিনিসটা সহজ ভাবে নাও না কেনে? ভাবি রাখে, হে তো আমার ছোট ভাই সমান না নি, হে? তুমার আল্লাহর দোহাই কইরাম। ও আগে আজকে খাই থাকি কিন্তু, আমার কাছে ভাইয়া, কিতা? আমার কুনুগু নাই বে, বউও নাই, বইনও নাই। তুমরার লগে হাই লাগি যা। বন্ধু। বক্কর ভাই। মন। গেছো নি? গেছো নি? তার মধ্যে কিছু গেছো নি? বল, আমি বুঝলাম না। তুই আমারে বাড়ির বারা কেনে লইয়াইলে বাহরি টানিয়া, কিতা বিষয়? তোমার লগে আমার দরকার আছে দাদা, বুঝো না। এই বেটি, তুই দাদা আমারে কুন লয়ে ডাক? আছে তো আছে, তুমি লাগি আমার আব্বার লয়ে চাচা আর আম্মার লয়ে আমার দাদা, ভুলি গেছো নি সম্পর্ক? হাছানি? জি অয়। ও আচ্ছা। আচ্ছা, ও, অইতো পারে। তখন কও কিতা? চাচি নি গো? ও বেটা। কিতা কররায় ইনো? না, ও তো তোমার চাচার অপেক্ষা করে। কিতা বেটা? ও, চাচার অপেক্ষা কররায় নি? চাচা কই জানো নি? না। জানো না নি? তুমাতান ঘরর হউ পিছে সাদিয়ার লগে চাচায় প্রেম কররা, প্রেম। আয়, চাই। উবা, উবা, আস্তে আস্তে যাও। তুই আগে যা। আচ্ছা, অউ নি কৃষ্ণলীলা চলের, হ্যাঁ? কৃষ্ণলীলা? কিওর কৃষ্ণলীলা? কিতা বুঝরায় না নি, হ্যাঁ? ইগুর লগে অত আশাআশি কিতা? এরে, হুনো, চাচিরে কতখান বালা পাও? ইতা বিরাট বালা পাই। চাচির লাগি তুমি কিতা করতে পারবায়? হ্যাঁ? নিজর জীবন দিলাইতাম পারমু। কিতা? কান কথা কিতা? তাইর লগে তুমার কিতা সম্পর্ক? এই, তুই তার লগে কিতা গো? আমি? আমি কিতা তাইনরে জিকাও? তাইনরে জিকাইতাম। এ রে, ইতা কুনু সম্পর্ক নায়। ইতা এমনে, এমনে, এমনে আলাপ চলের, আর কুন্তা নায়, নায় নি গো? ওই। তুমারে আমি কতখানি বালা পাই, অতখানি বালা পাই, নানি? হি? কিতা লাগাইছো? কিতা লাগাইছো? দেখি আমার আতো লাঠি দেও। কিতা? এই, কিতা, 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 কিতা? তাইরে তুমি বালা পাও? কতখানি বালা পাও দেখাইছো? তাইরে নায়, তুমারে কইছি, এরপরে তুমারে কইছি আমার জীবন থাকিন বেশি বালা পাই। জীবন? আইজ তুমার জীবন শেষ অইতো। আইজ তুমার জীবন। তুমার জীবন। তুমার, এই, এই, তোরা আমার কাছে, তোরা আমার কাছে। এই, তুমার ভাগ্য। আল্লাহ মাবুদ, কান কথা বালাখান কেউ লাগাইবা না, আর নাইলে বালাখান বিপদো পড়বা। বিপদ?